แล้วล่ะพี่น้อง บัดนี้แล้ว นัวแล้วบ่เนี่ย นัวแล้ว แซ่บแล้ว เอ้ย ปลาแซลมอนใส่แครอทครับ เอ้ย ตำเลย เมนูหยังมื้อนี้ มื้อนี้สิพามากินตำปลาแซลมอนเด้อ บ่ ก่อนอื่นพริกแดงห้าหน่วย กระเทียมหกกีบ ตำใส่กันเลย กันกระเด็น ใส่แป้งนัวก่อน กันฟง ตำเลยบัดนี้น้ำมัน ตำปลาแซลมอนครับ ก่อนอื่นเฮาก็ใส่ช้อนหนึ่งซะก่อนเนาะ ใส่ช้อนหนึ่งซะก่อน แซลมอน เพราะว่าเฮาซิมแล้วเฮาก็เติมได้ น้ำตาลทราย ประมาณกะเอาพี่น้อง ประมาณช้อนหนึ่งซะก่อนเนาะ แม่น ช้อนโต๊ะ บ่แม่นช้อนกาแฟ ช้อนทัพพี แป้งนัวใส่แล้วล่ะ ใส่อีกจักหน่อย ใส่หลายแซ่บหลายตัว แป้งอันนี้ ผงชูรส น้ำปลา น้ำปลามาจักหน่อย กะเอาประมาณช้อนนี่ละ น้ำปลาก็ได้ กะเอาโลด ใส่บักเขือเทศ มัน แล้วแต่ผู้มักดอก นี่ใส่สามหน่วยซะก่อน แม่น มะนาวหนึ่งลูกก่อนเนาะ แม่น เผื่อมันเปรี้ยวมาก จัดไปเลย หนึ่งลูกก่อนเด้อ บีบใส่ บีบใส่ ตำให้บักเขือเทศแตกจักหน่อย ซิมกันบัดนี้ ซิมน้ำ ซิมน้ำครับ จั่งเอาปลาลงครับ นัวแล้วบ่ นัวแล้ว อ๋อ เอาลงโลดหรือสิเอามาเท ลงเลย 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 ตำ ยังว่าตำ บ่แม่นราด บ่แม่นราดบ่ ตำ ครับ ผักนี่ก็ใส่นำกันเลยเนาะ ใส่นำกันเลย ยั่วใส่กันเลย บ่ต้องใส่หลาย ใส่แต่พอมัก เออ หอม หอมเปรย์ บ่ต้องซอยตอนน้อยดอกผักอะ หอมเปรย์เอาใหญ่ๆครับ เอาใหญ่ๆ มันจั่งค่อยได้กินกับนำ บ่แม่นใส่ลาบเด้ โอ้ น่ากินเว้ยพี่น้อง มื้อนี้ น่ากินเว้ย สีสัน สีสัน เอ้ย เบิ่ง เบิ่งครับ เอ้ย เป็นตาแซ่บแท้วะ มา แล้วล่ะพี่น้อง บัดนี้แล้ว นัวแล้วบ่เนี่ย นัวแล้ว แซ่บแล้ว เอ้ย ปลาแซลมอนใส่แครอทครับ เอ้ย ครับ ยกมา ยกขึ้นมา เบ้ย น่ากิน ไปกินเฮาบาด เออ เรียบร้อยไป สิได้หวัดดี เรียบร้อย เริ่ม สวัสดีค่ะ ยายรวยพาจวดเด้อ มื้อนี้สิพามากินตำปลาแซลมอนเด้อ จากช่องมิวสิกแชนแนลเด้อ กดติดตาม กดซับสไครบ์นำเด้อค่ะเด้อ เพื่อเป็นกำลังใจให้คนเฮ็ดคลิปเด้อ มา จวด ซิมก่อน ซิมดู แซ่บบ่ แซ่บบ่ เอาผักห่อกันเด้อ แซ่บบ่ เนี่ย ตอนปลา สิได้บอกรสชาติท่านผู้ชม ตอนปลาแล้วก็เอาอันอิหยังของหัวแครอท เด้อพี่น้อง ใส่ปากหลมบ่บัดเนี่ย เป็นไง มืดจักหน่อยเนาะ เฮานั่งผิดทาง ยังอยากได้วิวข้างหลัง คือทางนี้ ช่างมัน คลิปหน้าจั่งปรับปรุงครับ ย้อนแสงหน่อยจักหน่อย ย้อนแสงมันเหลื่อมตา แซ่บแล้วบ่ แซ่บแล้ว ตากล้องสิไปกินน้ำบ่ได้บาดนี่ แต่งตัวก่อนจะเคลื่อนแล้ววะ เออ เหี่ยวออกเลย กินก่อนเลย มาเด้อพี่น้อง มื้อนี้กินแต่เว็นนะ จักหน่อยกินนอกห้องได้อพี่น้อง มื้อนี้ฝนบ่ตก ค่ำมายุงหลาย ย่านฝนฮ่ำ ย่านฝนฮ่ำ ทั้งยุงก็หลาย อยากได้วิวข้างหลังล่ะ มันเลยย้อนแสง มื้อนี้เป็นวันหยุด นี่ กินตอนประมาณจักโมงวะซ้ำเนี่ย เบิ่งนาฬิกาก่อนเด้อ 5 โมง 55 แว่นละ ค่าคนโทรมา สวัสดีครับ กดติดตามนำเด้อครับเด้อ มื้อนี้มากินตำปลาแซลมอนครับมื้อนี้ กับแคบหมู กับผักสดครับ ซิมก่อน นัว สุดยอดเลย อย่างนี้เลย ฝีมือเชฟ ร้านอาหารเก่า ผักเนี่ยกินได้เด้อครับเนี่ย ครับ แซลมอนสดๆครับ คนละคำครับ กลิ่นมันหอมแฮง ว่าแล้วมันเป็นผักนั่น ใส่กับพวกนี้ เอาให้ใส่ กลิ่นมันหอม บ่ตำไปเลย เนาะ ตำใส่ ผักรสไม่ดีหรอ เออ แซ่บด้วย หอมด้วย อ่ะ แคบหมู นี่ร้านนัวนะครับ แคบหมูครับ กินได้เด้อผักนี่ ขายง่อยนะ แม่กินแต่ผัก ลูกกินแต่ตอน มันกินอยู่ แต่กินบ่หลาย กินฮอดบักเขือเทศพุ้นละ กินแต่เว็นมื้อนี่ ย่านฝนฮ่ำครับ ทั้งค่ำมากกะยุ่ง เพราะว่ามื้อนี้วันหยุด วันอาทิตย์ก็เลยได้ถ่ายทางนอก ห่อเด้อนี่พี่น้อง ห่อเอา อยากให้เห็นบรรยากาศตลาดยามมื้อเว็น มันก็เลยย้อนแสงแหน่จักหน่อยครับ ไว้ผิดไล่ นำได้บ่เนาะ ลืมบอกให้เอาอัน อิหยัง หัวแครอทอยู่หั่นมาให้เว้ย เอาอีกบ่ อันซ้ายนั่นบ่ เออ สิกินบ่ เออ สิกิน เขาแถมมาแล้วก็กินให้เบิดเด้อ เสียดายเงินเนาะ พี่น้องเนาะ เออ เออ คำตาสวดพี่น้องเอ้ย เบิ่ง เบิ่ง เออ คำตาสวด บ่ต้องใส่ซ้อน มื้อนี้บ่มีซ้อน มันบ่แซ่บใส่ซ้อน มื้อด้วย มา มื้อแถวยำด้วย อุตส่าห์บ่ทันกินข้าวเลยเด้ ย่านบ่แซ่บ ต้องให้หิวๆ มันจั่งแซ่บ น้ำมันเกิดเปรี้ยวบักนาว ว่า กินเปรี้ยวบักนาวครับ แจ่วดียำด้วยแล้ว ขมอำล ำ เป็นยาแก้ไอ มา สมุนไพร สมุนไพรล้วนๆ ในเนี้ย ยาแก้ไอที่ปัจจุบันยำลงไปไออักอัก แก้ไอบานแล้ว โอ้ ปานอยู่ทุ่งนา เขียดกะฮ้องพุ้นน่ะ เออ พี่น้องเอ้ย ฝนตกฮอดแต่เช้า เครื่องบินวันนั้นปิดหมดเครื่องบินแล้วมันยังมาอยู่ เออ เออ ปิดไว้แล้วเด้นี่ เออ เอาไปหมดเครื่องบินแล้ว เครื่องบินก็มาได้อยู่ กินเป็นผักเลยบ่ นี่สมุนไพรล้วน ๆ ผมเอาแครอทมาฝาก อยากให้เธอได้กี่ โอ้ย จักบักเขือ จักปลา สีคือกันได้บัดนี้ นำด้วยแล้วแม่ น่ะ นั่นแล้วผู้ กินเลยแล้ว ผู้มันมักกันแล้ว นี่ก็ห่อสิล่ะ ย่านมันบ่หลวมปากเนาะ ก็เลยห่อเอา ย่านบ่หลวมปากว่าซั่น ห่อเอา แล้วก็ยัดเข้า สอดข้างๆ พี่น้องเอ้ย แมงวันก็มา หน่อยค่ะ น้ำเว้นกับแมงวัน น้ำคือกับยุง มันเปลี่ยนกะกัน เออ แซ่บเว้ย แต่แคบหมูเลยเนาะ เออ กรอบ เรียกปลามันสดให้ กินได้ผักข้างจานก็หลายมาแห้งนะ มันสดเหอะ ปลาแซลมอนมันสดเหอะ เอาพริกใส่จักหน่อย เบอร์ ยำเลยบัดนี้ สลัด ให้มาดูบัดเนี่ย เสียงเครื่องบินพี่น้องเอ้ย มีใบมันยังมาดู เขียดกะฮ้อง ฝนตกใต้เขียดเนาะ ฝนตกแห้งมื้อนี้ ตกน้ำท่วมมื้อนี้ ไอ้ตอนมันยังเซาอยู่ ตอนค่ำมา ว่าสิบ่เซา มา เข้าปาก โอ้ ได้บ่บัดเนี่ย เฮ็ดคือเรือเนาะ ยาวเนาะ เอ้ย เข้าได้บ่เนาะ เอาเข้าได้ขวามมึงเลยล่ะ ค่ำปากกินเรืออยู่เรือ ห่อปานเรือไว้ห่อยาว แคบหมูก็กรอบดี เออ เออ มีแต่ตอนปลาตัวนั้น จะตอนปลาเว้ยบัดเนี่ย เออ ยำบักพริก คำละสองตอนเลยบ่ หลมบ่เนาะบัดเนาะ อ๋อเหรอ ตาตรวจออกไปแล้วน่ะ โอ้ ห่อใหม่ก่อน สิเข้าปากบ่หลมเนี่ย บดลงให้น้อย เออ คือ บีบลงให้น้อย โอ้โห คำอันนี้แฮงคำใหญ่เด้อนี่เด้อ คำบักใหญ่เด้อพี่น้องเด้อ อ้าว เบิด ปาก พอดี ใหญ่ๆ อ้าใส่เลย อิ่มแล้วก็ลาท่านผู้ชมก่อนเลยเด้อ อีแม่ แล้วเด้อบัดนี้พี่น้อง ลาก่อนเลย สวัสดีเด้อค่ะเด้อ กดติดตามซับสไครบ์ เพื่อเป็นกำลังใจให้คนเฮ็ดคลิปนี้เด้อค่ะเด้อ เจอกันคลิปหน้าเด้อพี่น้องเด้อ ส่ำนี้ล่ะเนาะ ไป สวัสดีครับ ฝากกดติดตามด้วยครับเด้อ ผู้ใดที่รับชมคลิปนี้ก็ขอให้อยู่ดีมีแฮงนะครับเด้อ ถืกหวยรางวัลที่ 1 สาธุ เพียง ลมมนต์ให้แล้ว ตาย เมี้ยน รางวัลที่สองสิเอาดอก